알면 사랑한다. 최병성. 이야기하고 글 쓰고 사진 찍는 최병성은 친절하고 따뜻하다. 그런데 그 행위가 일으킨 파문은 크다. 세상을 바꾸는 한 사람의 힘, 그것이 얼마나 강력한지 그의 행보가 증명한다. 1963년 인천 부평에서 태어나 신학을 공부하고 목회자로 살던 최병성. 1994년 오랜 고민 끝에 신앙의 진정성을 찾아 낯선 서강가에 언거했다. 그러나 서강은 그를 다시 세상으로 불러냈다. 1999년 서강유에게 쓰레기 매립장 건설이 불거지자 이를 막기 위해 환경운동에 뛰어든 것, 소기의 성과를 이룬 뒤 그는 글과 사진으로 서강의 아름다움을 알렸다. 그러다 최근에는 산업 폐기물 시멘트에 고통받는 현대인을 위해 발벗고 나섰다. 그 해악을 조사하고 심각성을 알려 정부 대책을 끌어냈다. 그는 고백한다. 모든 힘의 근원은 숲이라고. 노랑턱 맷새, 방울새, 달맞이, 꽃들국화, 다람쥐, 청설모, 숲에서 만난 친구들에게 다름과 더불어의 아름다움을 배우고 일간의 제자리를 배웠다고. 이 책은 그 고백의 일환이다. 자연을 알수록 더 사랑하고 용감해졌던 지난 경험에서 얻은 깨달음이다. 모든 살아있는 것들이 행복한 공존의 장을 일구기 위해 그가 건네는 편지에 기쁘게 답할 일이다. 환경운동가, 생태교육가, 2007년 세상을 밝게 만든 백인의 선정, 환경재단, 2008년 교보 생명환경문학상 환경운동 부분 대상, 표현한 책으로는 가족과 함께 떠나는 영월 여행, 살아있어 기도합니다. 딱새에게 집을 빼앗긴 자의 행복론, 있을 이야기가 있다. 블로그 최병성의 생명 편지를 통해 아름다운 자연과 생명의 소중함을 전한다. 작가의 말, 숲에게 길을 묻고 삶을 배우다. 나는 숲을 거닐 때 가장 행복합니다. 숲에는 나를 맞아주는 친구들이 있기 때문입니다. 산들바람에 향기를 실어보내는 들꽃들의 미소가 나를 즐겁게 합니다. 청아한 노랫가락으로 숲을 채우는 산새들과 재롱둥이 다람쥐가 복잡한 세상사에서 나를 떼어놓지요. 낯선 발걸음에 놀란 커다란 길을 쫑긋이 하고 왕방울만한 눈으로 쳐다보는 산토끼와 눈싸움이라도 하는 날엔 세상을 전부 가진 듯합니다. 잠시 쉬었다 가려면 시원한 그늘을 들이오는 나무 밑에 서면 넉넉한 여행자가 됩니다. 숲은 내게 학교입니다. 잡초라 불리는 풀 한 포기부터 작은 벌레 한 마리까지 숲에서 만나는 모든 생명이 그들만의 이야기를 들려줍니다. 친구처럼 신나는 이야기를 들려주고 서성처럼 삶의 지혜를 들려줍니다. 덕분에 숲길을 걷는 것 자체가 흥겨움이자 진지한 수업 시간입니다. 숲은 언제나 경이로움과 새로움으로 가득합니다. 단 한 분도 언제와 같지 않습니다. 길을 나설 때마다 오늘은 누구를 만날지 어떤 이야기를 들을지 기대와 설렘으로 두근거립니다. 숲길에서 누구를 만나든 열린 눈으로 조용히 머무르면 숲속 친구들의 속상임이 들립니다. 요즘은 숲길을 걷는 행복을 누리기보다는 쓰레기 시멘트라는 거대 악과 전쟁 중입니다. 숲에서 누리는 개인적 행복보다 이 땅에 자라는 아이들에게 건강한 삶의 터전을 마련해주는 일이 더욱 소중했기 때문입니다. 그래도 지난 3년여의 고생 끝에 꼭꼭 감춰줬던 산업 폐기물 시멘트의 해악을 널리 알렸고 언론과 국회와 감사원까지 움직이는 성과를 이뤘으니 작은 보람을 느낍니다. 인체, 유해, 중금속이 가득한 시멘트로 우리 보금자리를 건설하는 것은 반생명적 행위입니다. 홀로 거기에 맞서 3년 넘게 달려올 수 있었던 건 그동안 숲 친구들이 들려준 생명이란 깨달음 때문입니다. 숲은 크고 작음을 떠나 모든 생명은 아름답고 그 무엇보다 우선되어야 함을 가르쳐 주었습니다. 그 가르침에 힘과 용기를 얻어 목소리를 높일 수 있었던 것입니다. 생명에 눈 뜨고 나니 누가 더 예쁘고 화려한지, 누가 천년기념물이고 더 희귀한지 등은 전혀 중요하지 않습니다. 숲 친구들은 무엇보다 살아있음, 그 자체가 가장 멋진 아름다움이라 말합니다. 자연은 하나님 우리에게 주신 가장 귀한 선물입니다.
그러나 삭막한 도시에 살다 보니 자연과 함께하는 행복뿐 아니라 자연에게 길을 묻고 삶을 배우는 지혜를 잊어버렸습니다. 우리에게 삶의 지혜를 들려주는 숲 친구들은 꼭 크고 웅장한 것이거나 특별히 시간 내어 멀리 찾아가야만 할 수 있는 게 아닙니다. 오가는 길가에서 우리의 눈길을 기다리고 있습니다. 이제 그동안 내가 숲길을 오가며 만난 친구들을 소개하려 합니다. 귀여운 숲 친구들이 들려주는 생명 이야기에 가만히 귀 기울여 보세요. 희망과 행복은 삶 가까이에 있답니다. 행복한 만남이 기다리는 숲으로 당신을 초대합니다. 생명이 춤을 추는 숲길에서 최병성. 영원히 꽃피는 봄. 어디에 숨어 있던 걸까? 기나긴 겨울에 죽은 것만 같았던 메마른 가지에 파릇파릇 새싹이 움트기 시작하면 내 마음은 어린아이와 같은 호기심으로 가득해집니다. 저기 숲 어딘가에 멋진 화가가 숨어 있는 것일까요? 아니면 누군가 숲에 마술을 건 것일까요? 연두색 물감을 푸른 듯 희미한 회색빛 숲이 초록으로 피어날 때 내 영혼에도 봄이 찾아옵니다. 생명이 기지개를 켜다. 마침내 겨울잠에서 깨어난 숲에 푸른 새싹들이 얼굴을 내미기 시작합니다. 덩달아 내 마음에도 생기가 돕니다. 오도독 오도독 생명이 기지개를 켜는 소리가 온 숲에 흐르는데 방 안에 앉아 있을 수는 없지요. 혹독한 추위를 참으며 오늘을 기다린 생명들, 그들이 깨어나는 위대한 순간을 함께하고자 오늘도 숲을 헤맵니다. 메마른 나뭇가지에 몽글몽글 피어오른 새싹들의 생명력에 박수를 치고 때로 감탄사를 연발하면서요. 연약한 몸으로 딱딱한 땅을 헤집고 나오는 새싹들을 보면 참으로 신비롭습니다. 새싹들을 제대로 보려면 눈높이를 낮춰야 합니다. 허리를 숙이고 들여다보는 것으로는 성이 차지 않아 아예 납작 엎드려 한쪽 뺨을 땅에 대고 새싹과 인사를 나눕니다. 흙냄새가 물씬 날 정도로 몸을 낮춰보세요. 새싹 키만큼 눈높이가 낮아지면 지금까지 보지 못했던 새로운 세상이 펼쳐집니다. 눈높이에 따라 세상이 얼마나 달라지는지를 경험할 거예요. 산수유 나무 아래에도 싹이 올라왔습니다. 몸에 좋다고 익기도 전에 따가는 사람들의 무자비한 손길과 산수유 열매를 즐겨 먹는 산새들이 날카로운 눈길을 피한 기특한 녀석들입니다. 산수유는 기다란 씨앗 껍질을 벗기 위해 허리 굽은 노인처럼 고개를 내밉니다. 그런데 씨앗 껍질을 벗지 못하고 그대로 달고 올라온 친구도 보이네요. 꼭 삿갓을 썬 것처럼요. 새싹이 하나씩 올라오는 산수유와 달리 엄방울꽃은 여럿이 어울려 새싹을 틔웁니다. 헉둥이를 밀고 올라오는 게 천하장사 씨름대회를 보는 것 같습니다. 아이쿠, 다람쥐와 어치의 눈을 피한 도토리도 딱딱한 껍질을 깨고 새 생명을 키웠네요. 이른 아침에 만나는 세상은 또 다른 즐거움을 선물합니다. 이제 막 돋아난 잎사귀에 동글동글 맺힌 이슬방울을 보세요. 추위를 이기고 부지런히 싹을 틔운 게 기특했을까요? 누군가 잎사귀마다 진주같이 영롱한 보석들을 주렁주렁 달아놓았습니다. 갓난아기의 옹그린 손 같은 작은 새싹 위로 수십 개의 보석이 수놓아져 그야말로 장관을 이룹니다. 저 반짝이는 이슬 부르치를 따다 사랑하는 이의 가슴에 달아주면 얼마나 좋을까요? 한 알의 씨앗에는 나무 한 그루가 온전히 담겨 있다고 합니다. 오늘은 비록 연약한 한 포기 풀이지만 언젠가는 꽃을 피우고 열매를 맺으리라. 새싹들은 오늘도 희망의 노래를 부릅니다. 실록이 춤추는 봄숲에 들었을 때면 그 희망의 노래가 생명의 힘이 내 마음까지 밀려들어 가슴이 콩닥거립니다. 오늘 내 모습은 보잘것없습니다. 작은 일에도 넘어지고 상처받는 연약함의 새싹과 영락없이 닮았습니다. 그러나 그 연약함의 내 전부는 아니라고 봄숲 새싹들이 따뜻한 위로와 희망을 건넵니다. 작은 도토리 한 톨 안에 크다란 상수리 나무가 숨겨져 있듯이 내 안에는 어떤 모양의 우람한 나무가 감춰져 있을까요? 새싹이 하루하루 쉬지 않고 자라듯
나도 오늘을 참고 내일을 향해 달려가리라고 다짐합니다. 뜨거운 태양과 거친 비바람이 불어온다 할지라도 말입니다.